สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ เห็นอยู่นี่จะเป็นของฮานอยเนาะค่ะ ฮานอยเจ๊ปากแดง เจ๊ปากแดงวันที่ 7 ฮานอยของเพิ่นหลุดไปเนาะพี่น้อง เข้าแต่วิ่งเนาะ 6 กับ 2 กราบขอโทษขออภัยเอฟซีหลายๆ ค่ะ เอฟซีที่ติดตามเจ๊ปากแดงเนาะ ของเพิ่นบ่เดิน ให้กำลังแรงใจคือเก่าค่ะ ให้กำลังใจเด้อค่ะ เจ๊ปากแดง ไปตามต่อไปใหม่คือเก่าค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะค่ะ โปรดใช้วิจารณญาณในการรับชม มีเข้ามีหลุดเนาะ ฮานอยค่ะ รูดสามนอยกับเจ๊ปากแดง ฮานอยมีทุกมื้อเนาะค่ะ ออกทุกวัน มีทุกวันเนาะ เจ๊ปากแดงรูดสามนอยค่ะ จะมีสามรอบค่ะ รอบพิเศษกะ 5 โมงครึ่ง รอบปกติ 6 โมงครึ่ง วีไอพี 1 ทุ่มครึ่งค่ะ ออกทุกมื้อเนาะ ไปรูดสามนอยกันกับเจ๊ปากแดงค่ะ มื้อนี้ไปต่อไปใหม่เนาะค่ะ เป็นมื้อใหม่แล้ว รูดสามนอยเจ๊ปากแดง วิ่งเพิ่นให้มา 3 กับ 4 ค่ะ วิ่งรูดเพิ่น 3 กับ 4 สองตัวนี่สี่หางค่ะ 31 30 48 กับ 47 ค่ะ เบิ้ลจะมี 33 กับ 44 ค่ะ สามตัวสามหาง 347 431 334 ค่ะ วิ่งเด่นท่อกันค่ะ 3 กับ 4 เจ๊ปากแดง เน้นสองตัวสองหางค่ะ 30 กับ 47 สามตัวเน้นหางเดียว 347 ค่ะ แคปหน้าจอ ไผจะไปต่อกับเจ๊ปากแดงรูดสามนอยมื้อแลงเนาะค่ะ ฮานอยออกทุกวัน กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ ค่ะ สำหรับแนวทางที่ให้มาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ไปต่อแคปหน้าจอค่ะ กับเจ๊ปากแดง ฮานอยออกทุกวันเนาะ รูดสามนอยเนาะค่ะ ไปต่อค่ะ อ.น้อยนำโชค อ.น้อยนำโชคเพิ่นเข้าไปรอบหนึ่งอยู่เด้อค่ะ เมื่อวานเนาะ เข้าไปวีไอพีค่ะ 313 บน ล่าง 28 วีไอพีออก ของ อ.น้อยนำโชค เข้าตัวเน้นตัวเจาะ แต่เข้าตัวกลับเนาะค่ะ เข้าไป 82 ฮานอยออก 28 ค่ะ ก็ถือว่าเดินอยู่เนาะ เข้าไปหนึ่งรอบ สามรอบก็เข้าไปหนึ่งรอบค่ะ ของ อ.น้อยนำโชคเนาะ มื้อนี้เฮามาไปใหม่ไปต่อ เอฟซี อ.น้อยนำโชค คันมีอยู่ติดตามกะเตรียมแคปหน้าจอไว้ต่อมื้อแลงเนาะค่ะ ฮานอยออกทุกวัน รูดสามนอยเนาะค่ะ วิ่งรูดเพิ่นให้มาค่ะ 1 กับ 2 สองตัวสี่หาง 18 17 26 25 เบิ้ล 11 กับ 22 ค่ะ สามตัวสามหาง 125 218 112 วิ่งรูดท่อกันค่ะ วิ่ง 1 กับ 2 เด่นเท่ากัน สองตัวนี่เน้นสองหางค่ะ 18 กับ 25 สามตัวเน้นหางเดียวค่ะ 218 แคปหน้าจอค่ะ ไผจะไปรูดสามนอยนำ อ.น้อยนำโชคเนาะค่ะ แคปหน้าจอ ไปต่อค่ะ ไปต่อ เจ๊ตาพารวยรูดสามนอยของวันที่ 7 ของเจ๊ตาก็เข้าไปรอบหนึ่งอยู่ค่ะ ก็ถือว่ายังบ่ทันหลุดเนาะ เดินอยู่ เข้าไปวีไอพีค่ะ สามตัว 313 28 เข้าไปตัวเน้นตัวเจาะแต่ตัวกลับเนาะค่ะ 28 ฮานอย 82 ของเจ๊ตาออกตัวกลับ เข้าตัวกลับเนาะค่ะ เข้าไปรอบหนึ่งวีไอพี เจ๊ตาพารวยก็ไปรอบหนึ่งเนาะค่ะ มีสามรอบเนาะ รูดสามนอยเจ๊ตา มาไปต่อค่ะ ไปต่อวันนี้ รูดสามนอยกับเจ๊ตาวันที่ 8 วิ่งรูดเจ๊ตาให้ 9 กับ 1 ค่ะ วิ่ง 9 กับ 1 สองตัวค่ะ สองตัวสี่หาง 91 90 17 18 ค่ะ เบิ้ล 11 หางเดียวค่ะ เจ๊ตาให้หางเดียวแล้วพี่น้อง เข้าก็เข้า หลุดก็หลุดเนาะ สามตัว 918 190 ค่ะ เน้นสองหาง เจ๊ให้ 90 กับ 18 ค่ะ สามตัวนี่ 190 หางเดียว เน้นหางเดียว สามตัวค่ะ ของเจ๊ตา แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตาพารวย ครับ ขอบคุณขอบคุณเอฟซีที่ยังเข้ามากดติดตามเนาะค่ะ เอฟซีใหม่ยังบ่ทันกดติดตาม ครับ กดติดตาม แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ แล้วก็กดกระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปของเจ๊ตาเนาะค่ะ เอาไปต่อค่ะ เอาไปต่อ เป็นของใคร ของ อ.สมใจ อ.สมใจก็เข้าไปรอบนึงอยู่ค่ะ เข้าไปรอบพิเศษเนาะ 61 16 ค่ะ ออกตัวกลับ รอบพิเศษ รอบพิเศษค่ะ 072 61 อ.สมใจ 16 ค่ะ เข้าไปตัวกลับ เข้าไปหนึ่งรอบก็ถือว่าเดินอยู่ค่ะเนาะ สามรอบเข้าไปหนึ่งรอบก็ถือว่าเดินอยู่ เข้าไปหนึ่งรอบ อ.สมใจให้มาแล้วค่ะ มาใหม่ไปต่อค่ะ มื้อแลง รูดสามหน่อย วิ่งรูดค่ะ 1 กับ 8 สองตัวสี่หาง 10 12 83 84 เบิ้ล 11 กับ 88 ค่ะ สามตัวสามหาง 184 110 883 ค่ะ วิ่งรูดเด่นท่อกัน 1 กับ 8 สองตัวเน้นสองหางค่ะ 10 กับ 83 สามตัวเน้นหนึ่งหาง 883 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ รูดสามหน่อยเนาะค่ะ รูดสามหน่อยมื้อแลง ฮานอยมีทุกวัน ออกทุกวันค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่น รูดสามหน่อยกับ อ.สมใจเนาะค่ะ กราบขอบบุญขอบคุณ อ.สมใจเนาะค่ะ ที่เนี่ยให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ ที่ให้แนวทางเจ๊ตามาเนาะ แนวทางพ่อเก่งค่ะ รูดสามหน่อยเพิ่นก็เข้าไปอยู่เด้อค่ะ รอบหนึ่ง ปกติค่ะ รอบปกติ เอา เจ๊ตาเขียนผิดเด้นี่พี่น้อง รอบปกติมันเข้าอัน 525 ตัว เอา เจ๊ตาเนาะ เจ้าก็ได้ ปกติ 525 ค่ะ สามตัวบนเนาะ ล่างออก 79 สองตัวบนค่ะ ของเจ๊ตา ของพ่อเก่ง แนวทางพ่อเก่งค่ะ 2552 สองตัวบนเนาะ ออกตัวกลับค่ะ 25 52 ออกตัวกลับ เข้าตัวกลับเนาะ ของเพิ่น 25 ของพ่อเก่ง 52 ค่ะ เอาไปต่อไปใหม่ค่ะ เว้าผิดไปก็กราบขอโทษขออภัยค่ะ ผิดพลาดไป เอฟซี อย่าถืออย่าซ่าเนาะ กราบงามๆ ขออภัยเป็นอย่างสูงค่ะ แนวทางพ่อเก่งรูดสามหน่อยค่ะ มื้อแลงไปรูดกันต่อสามรอบเนาะค่ะ กับแนวทางพ่อเก่ง เพิ่นให้มาวิ่งรูด 4 กับ 1 ค่ะ สองตัวสี่หาง สองตัวสี่หาง 48 47 15 14 ค่ะ เบิ้ล 44 กับ 11 สามตัวสามหางค่ะ 415 147 441 ค่ะ วิ่งรูดเด่นท่อกัน 4 กับ 1 ค่ะ สองตัวเน้นที่ 47 กับ 14 ค่ะ สามตัวเน้นหางเดียว 441 รูดสามหน่อยค่ะ กับแนวทางพ่อเก่ง ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ไปลุ้นกันมื้อแลงรูดสามหน่อยกับแนวทางพ่อเก่งค่ะ แนวฮานอยออกทุกวันเนาะ ออกทุกมื้อค่ะ ได้ลุ้นทุกมื้อ กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามาให้กำลังใจมารับชมรับฟังเนาะค่ะ ในทางช่องของเจ๊ตาพารวย มื้อนี้ขอให้พี่น้องโชคดีกันค่ะ ให้มีความสุข ให้สุขภาพร่างกายแข็งแรงกันทุกคน สุขภาพมาก่อนค่ะ สุขภาพให้แข็งแรงทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ